جزاك الله خيرا. އަސްތާ ލޫޠު ކިހިނެއް ވެފަ ތިހެރީ؟ ކޮންތާކަށް ތި ދަނީ؟ އަވަހަށް އާދެ މިކޮޅަށް. ލޫޠަށް މިއުޅެނީ ލޮލަށް ނުފެންނާތީ. އަދި ކިރިޔާ މި އިޙްސާސްވީ ލޮލުގެ މުހިއްމުކަން. ލޮލަކީވެސް ހާދަ ބޮޑު ނިޢުމަތެކޭ ދޯ؟ ޔޫކޭޖީ އެޗްގެ ދަރިވަރުން ވެސް މި ހުށަހަޅާދެނީ ހަމަ ތިފަދަ ތަފާތު އިޙްސާސެއް ގެނުވައިދޭ އައިޓަމެއް. ލޯފަން ކުއްޖެއްގެ ހަޔާތުން ދުވަހެއް ބައްލަވާލައްވާ. މި ކުޑަކުޑަ އަޑަކީ މުޅި އާއިލާޔަށް ހިނިތުންވުން ގެނުވައިދިން އަޑެއް. އެތައް އަހަރަކަށްފަހު އާއިލާޔަށް ބަހާރު މޫސުން އައި ފަދަ، އެންމެންގެ މޫނުމަތިން ވެސް ފެންނަނީ އުޖާލާކަން. މި އުފާވެރިކަމުގައި މި އާއިލާ އުޅޭތާ 3 މަސް ފަސް. ބައްލަވާލައްވާ. މިއަދު ހާދަ ވަރަކަށް ރޮވެނީ. ނޭނގެ ވާގޮތެއް. މިއަދު އާދަޔާ ހިލާފަށް ރޮވޭ ދުވަހެއް. ހިނގާ ޑޮކްޓަރަށް ދައްކަން ދާން. ކޮންމެވެސް ކަމެއް އެބަވޭ އެ މަންޖެ. ޑޮކްޓަރ، މި މަންޖެ ވާގޮތެއް ނޭނގިގެން މިއުޅެނީ. ހަމަ ރޮވެނީ. ވަރަށް ހިތާމަޔާއެކު ބުނަން، ދަރިފުޅުގެ ލޮލަކަށް ނުފެނޭ. ކީކޭ ޑޮކްޓަރ؟ ދަރިފުޅުގެ ލޮލަކަށް ނުފެނޭ؟ މި ދަރިފުޅަށް އެންމެންގެ އަޅާލުން ވަރަށް ބޮޑަށް ބޭނުންވާނެ. ލައްބަ ޑޮކްޓަރ. ޑޮކްޓަރ ދެއްވި މި ޚަބަރާއެކު އާއިލާޔަށް ފުސްކަމެއް އަތުވެއްޖެ. އެންމެންގެ މޫނުމަތި މިލާ މޯޅިވެއްޖެ. ނަމަވެސް އާއިލާގެ ހުރިހާ މެންބަރުން ވެސް އަޒުމް ކަނޑައެޅީ އެންމެންގެ ލޯބި ދީގެން މި ކުޑަކުޑަ ލޯބި ފުރާނަ ބަލާ ބޮޑުކުރުމަށް. ދުވަސްތައް މަސްތަކަށް، މަސްތައް އަހަރުތަކަށް ބަދަލުވަމުން ގޮސް ﷲގެ ރަޙްމަތްފުޅާއެކު ޔާނާގެ އުމުރުން 6 އަހަރު ފުރިއްޖެ. ބަލާބަލަ، އެހެރަ ދަނީ ޔާނާ. ޔާނާ، ކީއްވެ އެކަނި ބޭރަށް ނިކުމެ ތިއުޅެނީ؟ އެއްޗެއްގަ ޖެހި ތަނަކަށް ތަދުވެދާނެ. ހިނގާ އަހަރުމެންނާއެކީ ގެޔަށް ދާން. ހުރި ނިޢުމަތް ހަނދާނެއް ނުވޭހޭ މިހާ؟ ނޫރެއް ނުވާލޯ މި ކުރަނީ ސުވާ؟ ހުރި ނިޢުމަތް ހަނދާނެއް ނުވޭހޭ މިހާ؟ ނޫރެއް ނުވާލޯ މި ކުރަނީ ސުވާ؟ ޔާރުން ތީ އެ ފެނުމުގަ ވީ މިތާ ހެޔޮ ހާލުގަ. ފަހީމާ، ކޮބާތަ ޔާނާ؟ މިތާ ބޭރަށް ނުކުމެލި. ހިނގާ އެމަންޖެ ކޮބާތޯ ބަލާލަން. ވަރަށް އުޑުމަތި ބަނަކޮށްލާފި. މާޝާﷲ، މީ ހާދަ ރަނގަޅު ކުދިންކޮޅެކޭ. ވަރަށް އުފާވެއްޖެ. އަހަރުމެންގެ ޔާނާޔަށް އެހީތެރިވެދިނީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދަރިފުޅާ ޔާނާ، ހިނގާ ގެޔަށް ވަންނަން. ވަރަށް ވިއްސާރަވެއްޖެ. އެކަނި ބޭރަށް ދިޔައީ؟ ބޭބެ ގާތު ބުނެލި ނަމަ. އެއީ ތެދެއް. ދައްތަ ގާތު ބުނި ނަމަވެސް ޔާނާއާއެކު ދިޔައީމުސް. ދެން އެކަނި ނުދާތި އިނގޭ. ސޮރީ. ދެން އެކަންޏެއް ނުދާނަން. އެކަމަކު ޔާނާ ވެސް ވާރެޔާ ތެމިލާ ހިތްވި. ހާދަ މީރު ވަހެއް އެބަ ދުވޭ. އެއީ މި މަލުން. ޔާނާ އެނގޭތަ؟ ފިނިފެންމަލުން ވަރަށް މީރު ވަސް ދުވާނެ. ވާރޭ ދެނީ މޭވަޅުންހޭ، މާތައް ދެނީ ހުވަނދެއްނުންހޭ. ވާރޭ ދެނީ މޭވަޅުންހޭ، މާތައް ދެނީ ހުވަނދެއްނުންހޭ. ދެން ކީއްވެހޭ ހެޔޮ ފޯރުވުމާ މަދަދާ އެހެން ދޭން ބަލަން ނޭނގެނީ ޔާރުން ތީ އެ ފެނުމުގަ ވީ މިތާ ހެޔޮ ހާލުގަ. ޔާނާ ހާދަ ދެރަވެފަ. ހިނގާ އަހަރެމެންނާއެކު މިތާ ބޭރަށް ކުޅެލަން. އޭރުން ވަރަށް މަޖާވާނެ. ޔާނާ، އަހަރެމެންނާ އެކީގަ ކުޅެވޭނެތަ؟ ކީއްވެ ނުކުޅެވޭނީ؟ އަހަރެމެން އެހީވީމަ ކުޅެވޭނެ. އެކުވެރިން ތިބެނީ އެހީވާކަށެއްނު. ދޯ ޔާނާ؟ އެކަމަކު މިގަޑިއަކު ނުދާނަން. މިހާރު ހީވަނީ އިރުއޮއްސެން އުޅޭހެން. އިރުއޮއްސޭ ގަޑީގަ ކުޑަކުދިން ބޭރަށް ދާކަށް ނުވާނެއްނު. ޔާނާ އެބުނީ ތެދެއް. އެހެންވީމާ އެހެން ދުވަހަކުން ދާނީ. އެކުވެރިންނޭ، ޔާނާ ހިތަށް އަރާ އިރުއޮއްސޭ މަންޒަރު ހާދަ ފުރިހަމަވާނެޔޭ. އާ ޔާނާ، އެއީ ވަރަށް ފުރިހަމަ، ވަރަށް ރީތި މަންޒަރެއް. މާޝާﷲ. އިރުއޮއްސުމުން ކިހިނެއް ވަނީ؟ ތަރި ހަނދު އަރާ އަލިކޮށްދެނީ. އިރުއޮއްސުމުން ކިހިނެއް ވަނީ؟ ތަރި ހަނދު އަރާ އަލިކޮށްދެނީ. ވިސްނޭ ގޮތުން މި ހިނގައިދާ ކަމަކީ، މުޅި ކައުނު ގުޅިގެން އެހީތެރިވަނީ ޔާރުން ތީ އެ ފެނުމުގަ ވީ މިތާ ހެޔޮ ހާލުގަ. އަލްޙަމްދުލިއްލާހް. އަހަރުމެންގެ ޔާނާޔަށް ހާދަ ވިސްނެޔޭ. މި މަންޒަރީ އަހަރުމެންނަށް ﷲ ދެއްވި ރަޙްމަތެއް. ކުދިންނޭ، ތިކުދިން ހެޔޮ ހާލުގަ ލިބިވީތީ ﷲ އަށް ޙަމްދު ކުރޭ. ނޫރެއް ނެތް ދެލޯ ކަމުގައިވިޔަސް، ޔާނާއަކީ އަހަރުމެން އެންމެންގެ ދެލޮލުގެ ނޫރު. އަހަރުމެންގެ ޔާނާއަކީ ﷲ ގެ ރަޙްމަތްޕުޅުން ހުރިހާ ކަމަކަށްވެސް ކުޅަދާނަ ކުއްޖެއް. މިހާރުވެސް ތިދޭގޮތަށް އަހަރެމެންގެ ޔާނާޔަށް ތިޔަ ހުރިހާ ކުދިންގެ ލޯތްބާ އޯގާތެރިކަން އަބަދުވެސް ލިބޭނެކަމަށް އުއްމީދު ކުރަން. ރައްބީގެ މާތް ދެއްވުންތަކާ ރަޙްމަތްފުޅާ ނިޢުމަތްތަކާ، ރައްބީގެ މާތް ދެއްވުންތަކާ ރަޙްމަތްފުޅާ ނިޢުމަތްތަކާ. ވިސްނާބަލަ ހެޔޮ ނިޔަތުން އުފަލުން، ފަށަމާހޭ ޝުކުރުން ހިތާ މޭ ފުރާ ޔާރުން ތީ. ހުރި ނިޢުމަތް ހަނދާނެއް ނުވޭހޭ މިހާ ނޫރެއް.